金寶貝好細隻猴，真愛爽嘛真愛笑，歡歡喜喜嘛哪位走，一个愛為一个做頭。金寶貝好細隻猴，一个愛爽一个愛緊張，歡歡喜喜嘛哪位走，點著緊張打空腔。快活的世界，快活的世界，聽好聽的故事，會人來做伴。金寶貝還細隻猴，一个愛爽一个愛緊張，歡歡喜喜嘛哪位走，點著緊張打空腔。上尾做菸人洗了七崁个金菸棍和布雞棍，也有陣仔配合。啊係配合到真好，馬台紅毋軍人佮兜歹人。柔道師兄，這个少年菸友係不煞？𠊎就紹介，這位係金菸棍个李章良，這兩儕係𠊎布雞棍个師弟，這个係鄭布，該个係林和，也有該个姑娘係陳慧儀。 也有𠊎布雞棍和金菸棍算少年个小菸友細金。細金係講事學較謙虛一兜，無人恁樣紹介自家。慧儀姊也吂嫁人降細子，七真身戴在海邊，官真大。章良師傅啊，你愛考慮一下哦。 切，細金，講笑有一个程度，你莫講莫過分哦，緊佮慧儀會失禮。 慧儀姊啊，失禮失禮，𠊎細主人講細一事，你就莫見怪。後擺莫過恁樣就好。 師兄，𠊎人投入去武館內底騙勢，有你正過講，章良，有你正落了，來武者館泡茶，講文論武。 好，𠊎和慧儀也脫走勞力。哦，較早細猴識做海軍人个形形救照，昏倒在泥下。阿公，同樣去喊請鬼。 你去提水來拍請鬼。 好。老兄个大戇猴，係阿公喊𠊎拍水，喊請你个。 你這隻枵細猴，䀴出色，儘管三七二十一，撐屈色，你做面不得枵細害死。 阿公，上回講到祖師金仙師，然後救靚妹子，有救著靚妹子當姑娘無？ 我想有記憶的，他們有抱住愛的我嗎？你人想脫定，𠊎就過講祖師金仙師个故事。金仙師救當姑娘轉落江尾。 真喊感謝金仙師兩邊救𠊎。 救人係善人能愛做个事，也無正啊交齊大土匪，一舉兩得。 你个大恩大德，𠊎毋知同樣子回報你。 真簡單，你加打鬼就好。王國，你毋會正啊恁想，救人無忘報。幸害長姑娘愐軟風啊！ 啊，長姑娘失禮失禮。顯講个也係古人名詞。 煞還金仙師無好意思囉。王國顯仰子連金仙師也提落講笑，實在真無禮貌。金仙師，顯个武功真厲害，𠊎和王國想討拜顯做師傅。係啦，𠊎人真希望做顯个徒弟。貴人兩儕个平等攏毋會䆀，閣有信心，希望金仙師收貴人兩儕做徒弟，對付土匪也係加兩个鬥相囥。 老者替貴人講事，𠊎就收貴人兩个做徒弟。師傅在上，嘿，等𠊎人一拜。𠊎會教顯人步雞拳和開濟賽。 啊，感謝師傅啊！哦，師傅啊，顯个三步裡吼，好好閣好用啊！𠊎煞變身一个物種仔打三个，若講吼，好閣較緊閣較強。 師傅，𠊎人想討大展身手，好武係用來強身健體，保護好人，對付歹人，毋係用來比武鬥強个。希望顯人兩儕愛記得，𠊎會記得。快啊，快啊！ 劉老者快麼个？ 土匪又來啊！這擺係大隊人馬，天光突突个人喊做殺仙刀，刀法驚人。殺仙刀確實係一名高手，頭壞係，古人講只愛救出金仙師和長姑娘兩个外地人，就會放讓恩人講話。 用分化諸葛，實在真糊塗。 恩人無用啊，錯過人个計策。王國佮大家講，師傅會消滅土匪，大家愛團結。 歹人講个事無用啊聽。貴人一定係驚金仙師个功夫，所以正會恁講。 好，𠊎去喊大家做伴來對付土匪。土匪王魏天霸派出殺仙刀和大陣人馬，來到江尾奪走靚妹子和對付金仙師。 大家做伴來打土匪哦！嘿嘿，步雞拳三步裡實在真好用，頭一名可禮拜，先打共該殺先到，大家衝！好！好！大家退下，這个徐人高手交代等𠊎就好。現人啊退下，𠊎討喊頂級高手分生死。好！高手拚高手，金仙師對上殺仙刀，兩儕展開高手个對決。好！高手拚高手，金仙師對上殺仙刀，兩儕展開高手个對決。殺仙刀扭奪命！好！扭虎皮牙起！好！真經係頂級高手！師傅，土匪走開啊，脫手無？走就好，毋使愁。係，師傅。阿公，祖師金仙師，收納廣寒王國做徒弟。𠊎恩人个布雞棍，係你儕接金仙師傳落來。 係納公事。 真經抑係假个？ 當然係真經。 吼，就恁細毋係泄氣个啉。 補充水分也係真要緊。先去啉茶，正過來聽故事。 現啉傷多，食傷多，對身體嘛無好。枵屎就恁細口，無通枵屎啊！ 行啊！大家認真想，正會想出一个做猴个好辦法。無毋著。 嘿嘿嘿，𠊎想著啊！哦。 徒弟你想著麼个？ 嘿嘿嘿，本來想出計畫，得烏牛一掌，煞天放開啊！ 𠊎何以今日頭目相騙法？𠊎上錯啊！𠊎反對這个施政人，頭擺能想會定打飛个計畫。 無毋著。 錯忒个戇牛 ！𠊎講無毋著，抑係毋著，𠊎抑係賣公事。𠊎上錯，請一个人出來，一定會成功。係麼个人？ 係大狗王，這擺讓𠊎喊大狗王表現就好。現人做打先開，𠊎喊大狗王壓陣。好，烏牛行！實在真會飛，請起來！ 老弟，讀做麼个？ 讀做轉世後，較緊行！Yes sir！ 阿公，茶啉好啊，毋知𠊎閣講故事啊。 好，阿公閣講故事。阿姐，煞先到去對付劉金星，做靚妹子，毋知會成功無 ？𠊎對煞先到个功夫真有信心。 毋過劉金星个功夫確實厲害啊！𠊎想， 好啊，𠊎閣講劉金星，𠊎真無介意聽。 報啊！報告大細子，煞先到个劉金星馬死去啊！ 麼个？煞先到也失敗？退下！ 嘿！阿姐，連煞先到也無法度對付劉金星，𠊎仰會人愛改行啊？ 嘿！現講麼个小事？𠊎个破山虎腰棍，加上霸王擂刀，天下無敵！來人啊！ 好！ 大陣人馬，搣光妹徐金星，做靚妹子搶金錢，行！ 嘿！哇哇哇！阿公啊，歹人做出來，做事金星事，毋知真危險啊！ 創造𠊎人，該人正係危險。 又係歹人害𠊎人，𠊎閣等到後一集，正一同聽故事。 喊歹人毋使講上多事。風將， 大班。 嘿嘿嘿，破罐土燒酒， 開！ 細猴金寶貝啊！嘿嘿嘿，仰子無贏出檳榔王 ？𠊎毋知。大姊哥，當然愛壓陣。你煞講𠊎係一個人，這擺有大人物吊上去，現人壞哦！ 麼个人？兩層小雞，半手之翁大狗翁。哈哈哈哈！驚嗎？𠊎半手之翁大狗翁，一直衝，排頭進出，毋驚自家轉世後搞起來。𠊎人毋驚惡勢力，啊，剛好，係人出本事个，烏狗咬落去。 後一集也係麼个心色事情發生呢？請各收影劉文火布袋戲，世後金寶貝獻出个地。大家好，𠊎較秀才。上集个尾菜，悠悠毋係你，怕怕毋係咪。本來會得生，這滿不驚會。答案切鹽，毋知還有搖錯無？今日過得大家搖一个尾菜，隔壁啊搶，這裡啊搶，內底藏一个紅心娘，等搖恩人真切實个物件。後一集正過講答案，感謝勞力。